여러분들 안녕하십니까. 오늘은 닌텐도 2를 갖고 왔습니다. 갑자기 웬 2냐 할 수도 있는데 제가 사실은 닌텐도 2를 갖고 있었습니다. 이때까지 공개는 안 했지만 실제적으로 저는 닌텐도 2를 갖고 있었습니다. 안 알려드려서 죄송하고요. 오늘은 첫 번째로 있는 게임, 제가 동물의 습격을 해보겠습니다. 태그를 할게요. 잘못 들어갔다. 이거는 제 본계정. 이거는 부계정, 이건 부부계정, 이건 부부부 계정이고, 이게 저희 타가TV 닌텐도 할 때 쓸 계정입니다. 클릭! 저 같은 경우에는 옛날에 이제 썼던 계정인데, 저걸 로그아웃 해놨습니다. 그래서 1주 패키지는 아직 안 되어 있습니다. 보이나 이쪽에? 나 보이나? 아니 지금 한 손으로는 이 카메라 잡고 한 손으로는 요거 조이콘 들고 있는데 이게 너무 그리고 저희는 이쪽 패키지 가이드를 담당하고 있는 누쿠 이그의 공돌이와 맘돌이입니다. 저희 또 타가도에서 함께 생활하면서 주민 여러분들에게 여러모로 도움을 드릴 예정입니다. 근데 얘네 둘이 분명 노블 상점에 있었는데 왜 갑자기 이으로 온 거예요? 혹시 아시는 분? 처음이야. 뭐야? 처음이야. 근데 카메라가 많이 흔들릴 수도 있어. 여기서는 저의 가명을 쓰겠습니다. 바로 몽크는 아니고요. 몽크는 제 본계정 이름입니다. 정하고 오겠습니다. 안녕. 이름 정했고요. 타가입니다. 타가. 확장 결정. 맞다. 이건 조이콘. 오케이. 생일은 이게 제 계정, 이 유튜브가 나온 날짜로 하겠습니다. 2월 24일 플러스 맞나? 26일이었는데 요거를 하고 있습니다. 안녕. 여러분들 어때요? 저 잘 꼽았죠? 죄송합니다. 아이고야. 너 가면 노블 사장이 돈 내놔라, 말 내놔라. 지가 어차피 자리도 없을 건데 이게 뭐 어떡해. 그러니까 옛날에 제가 옛날이래. 현재 거의 저희 이제 가게랑 주민 수까지 합하면 몇 명이라 해야지 거의 20 몇 명 되거든요. 근데 이 자리가 있을까 싶네요. 비비비비비비비비. 이거 소리 높여드릴게요. 이거. 저도 이걸 했어요. 이걸 했거든요. 근데 다리 이제 DIY 이거 낚시 대회도 참가를 해봤죠. 방금 대기를 아닌가? 이번에 업데이트 됐잖아요. 닌텐도 이거 동물의 숲. 일단 한번 들어가 봤거든요. 좋더라고요. 진짜 화질 뭐라 말해야지? 화질 좋다야 하나?
근데 거의 원래 거랑 비교를 해보니까 뭐 그리 차이는 별로 안 나더라고요. 화질의 차이는. 카메라 이거죠? 닦을게 잠시. 형님 여러분 안녕하십니까? 저희는 잠시 후 타가도에 내림 도착합니다. 현재 시각은 2시 16분 47초입니다. 48초입니다. 저기 타코가 있습니다. 여기 타코 있네. 타코. 여기 타코인데? 여기 내 집이고 여기 제 집, 제 본계정 집, 여기 타코. 조이콘 지금 한 개로 한 손씩. 그래 수고했어 구리. 안녕 타가님이구나 구리. 타가도에 온 걸 환영해 구리. 그치? 이거 오른쪽 L인가? L 뒤에 이 버튼 누르면 되는 거 알죠? 무슨 버튼이라 하지? ZR. 그리고 Z 자세히 보여드릴게요. 자세히 보면 ZL 버튼인데 이거요. 윈도우인데 어떻게 전파가 터질까요? 있지. 왜? 이건 지금 휴대폰으로 촬영을 하고 있으니까 그렇지. 써볼래라고 꼭 해야 해요. 왜냐하면 이거 제가 처음에 안 한다고 했거든요. 노구 사장한테. 근데 돈 주고 사야 해. 저거 마일인가 벨인가 주고 사야 해요. 저걸. 깜짝이야. 와 진동 엄청 세졌다. 갑자기. 원래 조이콘 진동 그렇게 엄청 안 세거든요. 이번 엄청 세게 바뀌었어 얘. 요씨. 눈동이 방금 이제 갑자기 한번 그 떨림 표시해볼게요. 어제 이렇게 진짜 방금 진짜 놀라가지고 저. 왜 벨이 영벨이냐? 나는 지금 아니야. 저기 유튜브 보고 있었는데 무주식으로 무로 주식을 했던데 저도 그거 하려고 본계정에서 벨 다 써서 물 샀거든요. 타임슬립 해가지고 다음날 월요일로 가야지. 하필 그날 월요일로 가가지고 뭐 다 써가서 돈 다 날렸어요. 그래서 그 노블 마일리지 교환 그게 있었어. 그래서 이제 벨 교환권을 살 수가 있거든요. 그래서 에휴 내가 주식을 했으면 안 되지. 그게 거의 코인이랑 비슷하죠? 예. 오늘은 요거 텐트 펼치고 안에 짐 풀고 선물 받고 끝낼게요. 노글포트도 한번 가봅시다. 계속 A 누르고 있어. 거의 맨날 이거 듣는 것 같아. 일단은 이동을 해보겠습니다. 요거지?
원래 B 눌러줘야 하는데. 너무 답답해. 아우. 너무 답답해 이거. 여기는 광장이라 너무 가깝네. 요거를 어디로 할까? 여기 좋다. 여기 터가 좋다. 네, 보여드리겠습니다. 일단은 보면 여기 광장이 건물로 되어 있고, 제 본계장 집도 보여드릴게요. 네, 갑자기 이거는 대길인가 도 1입니다. 여기고 여긴 노골 상점, 여기 노골, 여기는 옷가게, 여기는 이제 탱크 집. 어디로 찾아볼까? 여 잡자. 얘 딱 좋다. 여기로 결정. 짐 풀고 한번. 이거 아니구나. 잠시만요. 한 손으로 하고 있으니까 이게 너무 잠시만요, 여러분들. 어이씨. 카메라 흔들림 주의해주세요. 죄송해요. 네, 이거 방금 지나간 거 10분. 네, 이벤트 하겠습니다. 이거 방금 지나간 게 뭔지 맞추시는 분에겐 제가 친추 기회 드릴게요. 자, 첫 번째 소리. 힌트. 던져볼게요. 네, 이렇습니다. 소리는. 네, 계속하죠. 안 보여, 나무 때문에. 아니, 안 보여, 나무 때문에. 그거는 제가 따로 받겠습니다. 이거 촬영 끝내고. 네, 저 광장 가는 거는 다음에 찍겠습니다. 그러면 여기서 당기고 마이너스 누르고